ครับ สวัสดีครับ เอฟซี ท่านผู้ชมทุกท่าน มื้อนี้ผมแนะนำมาติดตามแนวทางจากพระอาจารย์บุญพ่วง พอได้ไปเป็นแนวทาง กำลังมาฮอดวัดฮอดสถานที่เพิ่น โอ้ อยู่เย็นเป็นสุข แต่ว่าลมใส่ เบิ่งบรรยากาศ ปู่อุดม นี่เพิ่นอยู่กับ โดยมากเพิ่นสิมานั่งอยู่นี่ เพิ่นไป เดี๋ยวถ้าเพิ่นจะเข้า เพิ่นปู๊น เพิ่นกำลังมา กุฏิเพิ่นอยู่กลางท่ง ยังไวๆ มาล่ะ เย็นอยู่ดอก มื้อนี้ไคแน่อยู่ แดดร่มลมตก บรรยากาศฝน บรรยากาศฝนเริ่มลงแล้ว บรรยากาศลงแล้ว อาจารย์เอ้ย ฮ้อนหลาย ฮ้อน ฮ้อน เย็นมาก ซื้อน้ำแข็งให้หมา โอ้ ซื้อให้หมา ให้มันอยู่ฮ้อนๆ เออ เย็นๆ เนาะ แม่นบ่ เออ ใครอยู่ ฝนยังตกมาให้อยู่เนาะ ครับ ว่ามันสิซ้ำมื้อคืนนี่บ่ซ้ำ โอ้ หมดแล้วติ เขาว่าฮอดวันที่ 20 แล้วว่า สิทันซ้ำมาบ่ครับ ฮะ สิทันตกมาอีกบ่ ว่าถ้าบ่แม่นเดือนหน้าพุ้น เออ คือมันสิอันนี้แล้ว แต่ว่ามันก็เข้าหน้าฝนแล้วล่ะช่วงนี้ มันแปดสองหน เออ เป็นจั่งใดก็ นี่เด็กก็บ่เข้าเนาะ บ่เข้าเลยแม่นบ่ งวดที่แล้วนี่ แม่นบ่เข้า บ่เข้า เออ อาจารย์ใดก็บ่เข้าเนาะ บ่เข้าก็บ่เข้ากันแล้ว อาจารย์เอ้ย อาจารย์ใด บอกที่หลาย มันก็บ่แม่นว่า อันนี้เนาะ เฮาก็อยากเฮ็ดให้ อยากให้ได้เนาะ อยากให้ถูกเนาะ แม่น ผู้ใดสิบ่อยากให้ถูก อยากให้ได้ อยากให้ดีทุกคนละ ของยังดิ้นรนเนาะ มันบ่ถืกเฮ็ด มันบ่ถืกจักเฮ็ดจั่งใด ก็ได้ไปเป็นแนวทางให้เขาตัว ติดตามกันไหม กันตามกันต่อกันตัว แม่น มาจั่งใดแบบไหนอีหยังก็ดี ผิดก็คือผิด ถูกก็คือถูก ผิด เลี้ยงเอาได้เลย เอาเลขงวดนี้มันออกวันที่ 2 พฤษภา วันที่ 2 พฤษภาครับผม วันที่ 2 พฤษภา ครับ ถอยลูก วันที่ 1 มันเป็นวันแรงงาน เออ เขาหยุดเนาะ ครับ หยุด ออกวันที่ 2 อะเนาะ ออกวันที่ 2 เลขมันมัก แท้มักศูนย์เนาะ เลขมีศูนย์อยู่บ่ โอ้ย ถ้ามีศูนย์ก็ดีแล้วนะ อาจารย์ว่าเลขมีศูนย์เด้หมด เออ เพราะว่ามันคำนวณได้มันก็ศูนย์นะ เอา ศูนย์ก็ศูนย์กันแหล้ว ฮะ บ่แม่นว่าศูนย์บ่ ศูนย์ยอดมันบ่ออกว่าหั่นเด้ มันศูนย์ยอดสูตรเนาะ ศูนย์ยอดสูตร อันนี้ศูนย์ยอดสูตร ศูนย์ยอดมันบ่ออก เอ้ย อย่าให้ อันนี้ศูนย์ยอดสูตร โดนนั่งลง นั่งลงลูก นั่งลง โดน เอ้ย โดน อย่ากวน อย่ากวน โดนบ่เป็นหยังดอก ไอ้ตัวอื่นมันละมันสิกวน นอนลง หนูลง หนู นั่งลง อ้าว หนู นั่งลงกัน หนูเลย ไปเลย ไอ้ตัวน้อยนี่มันสิมากัดเขา หนู เออ หนูลง นั่งอยู่แต่หนูตาม น้องมันคือกันนี่ตัวนี้ น้องมันสีขาวคือกันนี่ เลขตัวนี้ตัวเนาะ อันนี้ ตัวนี้ล่ะ มันคาบเลข เออ คาบเลขตะกี้นี่ คาบเลขอย่างแม่นเด้ อย่าคาบเลข เดี๋ยวเอาให้คาบบ่คาบ เอาเลข มันเบิดอายุมันเหรอ เออ ตัวน้อยนี่คาบเลขนี่ เออ เออ นี่ซ้ำหมู่นี่นะ มันคาบ อันนี้ใหญ่ขึ้นแล้วบ่คาบเลยบ่คาบ บ่เอาเลย ไป ไป มึงอย่ามาดื้อมากวน โทษนะพี่ อย่าไปกวนเพิ่น ไป เออ ไป นั่น สั่นแล้ว มันดมอย่างเดียวเลย ดมแม่ ไปลูกไป ไป อย่ากวน ไปลูก ไปเร็ว เร็ว เร็ว มานั่งนี่ นั่งใกล้ๆ พ่อนี่ เออ ไป นั่งลง เอา นั่งลง นั่งลง ฮู้แล้ว หวัดดี อ้าว ไอ้โทรมาอีก คาบเลขให้แม่เร็ว คุยกับโยมอยู่ มีแขกอยู่จ้า บ่ถืกก็เอาใหม่ก็จั่งว่าแล้ว สิไปหยุดบ่ได้แล้ว เออ ธรรมดา มันก็มีเข้ามีออก ที่เลขอาจารย์ให้บ่เคยค่อยพลาดปานใด มันผิดงวดหนึ่งงวดหลังก็เข้าจั่งซี้นะ ครับ อันนี้หยังบ่เข้า บ่ใกล้เลย ถ้ามันบ่เข้านั่น มันไกลไปเลยจั่งซั้น มันบ่เสียใจเด้พระอาจารย์ คือว่าหั้นอาจารย์ให้ตัวใด 29 นะ 29 เออ 296 เนาะ 29 296 สามตัว 296 กับ 25 52 25 นั่นล่ะ มันมาออก 12 เฮ็ดเส้นอยู่นี่ เน้น 52 นะ อาจารย์ซื้อลอตเตอรี่ไว้อันนี้หน่อยเด้ 52 ไปออก 12 โอ้ ซื้อลอตเตอรี่บอกโยมซื้อไว้อันนี้หน่อย เลข 52 ออก 12 โอ้ ผิด เอาใหม่ เอาใหม่ งวดนี้วิ่งศูนย์กัน ศูนย์ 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 ศูนย์หลายงวดนี้ ศูนย์หลายเลย แม่น ศูนย์หลาย ศูนย์หลาย 80 กับ 90 กันเด้อ ข้างบนก็สิ 63 63 นี่นะ เขียนไว้ ตัวบัดนี้ นั่นละกระดาษแบนๆ พับไว้นะ พับไว้ ปากกามันเรียบบ่ได้ดอก แล้วแต่ ต้องมีตัวไหนตกออกมาโลด 2 พอข้อเนาะ ครับ เออ อยู่บรรยากาศแจ้งๆ จั่งซี้ โล่งๆ จั่งซี้ เป็นตาสุขภาพแข็งแรงดีอยู่ บ่ปรากฏเห็นเจ้าที่เพิ่นออกมาบอก บ่ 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 บ่คือเลย แต่กี้อาจารย์ไปอยู่วัดปู่สาทมิฬยังให้เลข เจ้าที่ยังให้เด้อติ ให้ ไปเฮ็ดน้ำมนต์เอาจั่งซี้ ไปลงไปขออยู่กับปู่จั่ง หยดน้ำตาเทียน ออกมาก็ถืกเลยเด้ ตอนอยู่วัดปู่ ย่านได้ย้ายไปวัดเก่าอยู่ดอก เนาะ ไกลบ่ บ่ไกล บ้านคูนสระแก้ว บ้านคูนสระแก้ว บ้านคูน บ้านสระแก้ว บ่ไกลดอก ไป แม่นอยู่ดอก มัน เฮาต้องหาภูมิดีๆ แม่น ภูมิเขาสิเจริญ ภูมิบ่เจริญก็บ่เจริญนะ ทางไป โอ้ย ฝากพุทธสงฆ์ออกไปนี่ ของ ของ สองของ บ้านสองของ เออ ศูนย์ มันขึ้นบุรีรัมย์ มันฮอดบ่ทันถึงทางสามแยกครับ อ๋อ มันขึ้นบุรีรัมย์ ก็เลยหนองบัวลองไปหน่อยเดียว ศูนย์ ได้บ้านพุทธบุกไปอีก เออ ชาวบ้านเป็นสิ คือเฮ็ดหัว สามคนเฮ็ดอยู่ว่าเพิ่นเฮ็ดหัว เก้า สองหางตัวนี้ก็พอแล้ววะ แล้วแต่แล้ว แล้วแต่พระอาจารย์ เอาด้วยความมั่นใจเปี้ยะโลด เอาแบบ 99 ขึ้นพุ้นน่ะ ถ้าศูนย์มาก็ 08 09 เท่านั้นแหละ เท่านั้นแหละ อาจารย์ที่ให้กับบ่าวที่เขียนก็คือจังซี่ล่ะ บ่ให้เลขหลายนะ ครับ ถืกก็ถืก ผิดก็ผิด บนล่างเด้อ 08 09 คือจะศูนย์จะเสียงเอาสามหาง 08 09 ว่าสองหางนี่แหละมันจังคัก ซื้อบนล่างเลย มันเป็นเขียนรถเนาะ ยายมันได้นี่หลาย มันหลายตัวหลาย มันบ่ถืกมันก็ แม่น คือบ่ถืกก็ฟันตัวเดียวมันยัง เอฟซีเขามักจังซั่นตัว มักแบบตัวเดียวแข็งๆ ฟันออกไปโลด ได้เสียจบเลยน่ะ 07 นำบ่ เอาไว้เป็นแนวทางเด้อ เอฟซีเอ้ย มันหลุดมาสองงวดแล้ว บัดนี้มันสิเข้าแล้วบ่บัดนี้ มันสิกล้าหลุดฮอดสามงวดอยู่บ่เนาะ แม่นบ่ โดยมากถ้าเลขคำนวณเนี่ยมันสิบ่หลุดฮอดสามนะ แม่น ถ้าได้เข้าแล้วเข้ายาวเลยเด้อบัดนี้ เพราะว่ามันอีกอย่างหนึ่งมันก็บ่คือผีเลขบอก ผีเลขบอกนี่จักสิอยู่หน้าอยู่หลัง แม่น จักสิอยู่ท้ายอยู่บน สิให้สามคู่เด้อ ซื้อบนล่างเอา นี่ล่ะ อ้าว เบิ่ง จังซั่น เลขงามอยู่ตัวน่ะ เห็นบ่บัดนี้ ครับ วิ่งศูนย์เลยนะ โอ้ เนี่ย 07 08 09 ครับ ตัวเน้นคือ 07 เด้อ บนล่างเลย ตัวเน้น 07 ครับผม นี่ใน นี่มันได้เจ็ด ได้ศูนย์นะ ครับ ตามศูนย์นั่นล่ะ ตามศูนย์ ตามศูนย์ ถ้าศูนย์มาเด้ ครับ บ่เกิน 07 08 09 แค่นี้ล่ะ ถ้าศูนย์ติดบ่เกินนี้ แม่น แค่นี้ล่ะ แต่ว่ามันก็มีหลาย คันสิจับให้มันก็สิหลายโพด ครับ ใจหนึ่งก็มักหกพุ้นล่ะ ข้างอีกนะ หกลักตัวหนึ่ง หกวิ่งหกอีกนะ อ๋อ แต่บ่เอา ให้ซ้ำนี่ ให้วิ่งศูนย์เอาเลย วิ่งศูนย์เอาเลย คือยังพระอาจารย์มาตีลังกาไว้ให้แน่ คัน 06 ก็ไปอีกคู่หนึ่งโลด ไปหยัง ค่าหกมันมาเสียบอ่ะ แม่นเด้อ ถ้าว่าพระอาจารย์มักหกอ่ะ บ่ต้องได้วิ่งยากเลย ตีลังกา 60 ก็ได้ 06 ก็ได้ 06 เลยนะ ตีลังกานั่น มัน 09 อยู่แล้ว ตีลังกา 06 ไปอีกเนี่ยนั่น อย่าให้เสียใจ มันบ่หลายตัวดอกครับนั่น ตีลังกาไว้โลด 06 อ่ะ เพราะว่ามันได้ 09 แล้วแม่นบ่ล่ะ ครับ คันสิออกมา 06 โอ้ย นานเห็นบ่ คันว่าได้ตีลังกาเอา คันว่านี่ เก้ากับหกนี่เสียวเสียวตัว 09 06 เนาะ ครับ ออกไหม เออ นี่จังซี่ 09 06 จังซี่ เออ เบิ่งเด้อ เอฟซี เอ้ย บาดนี้ เลขสี่คู่หนึ่งดอก มันบ่ได้ อันนี้ปานไหน เบิ่งโน่นน่ะ อย่างงามเลย เออ โอเคแล้วครับผม ดีเนาะ ครับ สวย สวยแล้ว วิ่งหกกับศูนย์ก็ได้ วิ่งหก วิ่งหกก็ได้ วิ่งศูนย์ก็ได้ เลขงวดนี้นะ หกกับศูนย์ ตัวอาจารย์มัก อาจารย์มัก 07 เนี่ย เออ อาจารย์มัก 07 อะ อาจารย์มักอะ นั่นแหละ ถ้ามันก็สิมาตัวแจ๊ดๆ ตัวมักๆ นั่นแหละ เออ อาจารย์มักตัวใดออกตัวนั้นเด้ ครับ คันวงตัวใด คิดว่าศูนย์นี่มาแท้ งวดนี้ ตามตำราตามสูตรเด้ ตามสูตรนี่ต้องเข้าแท้ๆ แม่นบ่ ต้องเข้าแท้ 07 07 06 สิให้เบิ่งเอาคักๆ เด้อบัดนี้ เอง ก็คือว่า ครับ เป็นแค่แนวทางล่ะ เป็นแนวทางให้เบิ่งให้แยงเอา บ่แม่นว่า อันนี้เด้ 06 07 08 มี 07 08 09 06 ตีลังกาไว้ให้ ที่เพิ่นวงกลมไว้ให้คือ 07 ผู้ใดมักวิ่งนบ มักตัวเดียววิ่งศูนย์ เอาละบัดนี้ ถือว่าเข้าสูตรแล้วเนาะ ซื้อแต่ 06 กับ 07 เออ 06 07 นั่นก็ได้ สองหาง อันนั้นเพื่อไว้ซื้อดอก ครับ ไป นี่มันก็ 06 07 นะ ก็ธรรมดาก็ต้องมีตัวกันตัวบ่กันแล้วเนาะครับผมเนาะ เป็นเพิ่นผู้ทุนหน่อยงบหน่อยก็ 06 ใส่ 06 07 นี่ก็พอแล้วเนาะแม่นบ่ สองหาง ถ้าสิกลับก็กลับ บ่กลับก็แล้วไป มักเที่ยวตัว เห็นบ่เลขออกศูนย์นี่ดี เดี๋ยวศูนย์ อิหยัง 06 07 ผมก็ว่า แม่นบ่ ผมก็ว่าสองมาคักๆ แล้วบ่ดอก อาจารย์นำ 52 เดี๋ยวคัก ซื้อลอตเตอรี่ 52 บ่แม่น แม่นออก 12 ออก 52 มันก็ เอฟซีก็สิได้หลายแล้วงวดนั้น นี่ครับอาจารย์ นี่ผมฝันน่ะ ผมฝันเลยนี่ นี่ผมฝัน นี่ งวดนี้ อ้าว คือกันเด้ ฝันคือกันเด้ อันนี้ผมฝัน อันนี้ผมฝันนะนี่ ลงคลิปไปยังนี่ ลงแล้ว ออกไปแล้ว แต่อาจารย์บ่ได้เบิ่ง ท่านได้เบิ่งคลิปเด้ เออ เบิ่งคลิปแล้ว ได้เบิ่งเลย ได้เลขตรงกันตัวกันว่าหั่น ได้วิ่งศูนย์น่ะ โอ้ อาจารย์ก็ได้ศูนย์ ตัวเดียวกัน แต่อาจารย์สูงกว่า เออ แต่อาจารย์สูงกว่า ผมต่ำกว่า ไล่ตามสูตร เออ ผม อันนี้แปดก็ อันนั้นมันเลขสูตรเนาะ อันนี้เลขฝันเนาะ ใส่เจ็ด ใส่แปด ใส่เก้า ผมก็เลยว่า เห็นศูนย์มาผมดีใจเลย ผมว่า โอ้ แต่เขาแล้วก็เดียวกัน เลขตัวเดียวกัน ครับ เขาแล้ว ตรงกันอยู่ดอก เอา ผู้ใดสิเข้า อ่ะ วันนี้ ครับ วันนี้ ท้ายสุดนี้ก็สิได้อำลาพาจากเด้อ เอฟซีเอ้ย เอาไปเป็นแนวทางสู่ผู้ทุกคน ให้โชคให้หมาน แค่แนวทางเท่านั้นละ ครับ อาจารย์ก็บ่มีหยังดอก ขอให้โชคดี ครับผม ผู้ทุกคนที่ได้เห็นคลิปนี้ก็คือผู้โชคดีละ ครับ ครับ มีโชคมีชัยในวันที่ 2 พฤษภานี่ ทุกผู้ทุกคน สวัสดีครับ สา